นมัสการสวัสดีญาติธรรมทุกท่านเจ้า มาจ๊าดีกว่าบ่มานะเจ้า ต้องขอสุมาอภัยตวยนะเจ้า แต่ว่าช่วงต้นรายการต้องน้อมจิตกราบขอบพระคุณท่านผู้อำนวยการสถานีวิทยุนะเจ้า ดูแลสถานีเฮาตั้งแต่ 24 ชั่วโมงเลยนะเจ้า ท่านอยู่ดูแลคลื่นเสียงเฮา ระบบอิเล็กทรอนิกส์ทั้งหลายนะเจ้า ตรงนี้เสียงธรรมมีท่วงทำนองนะเจ้า เผยแพร่ช่วงต้นรายการโดยท่านผู้อำนวยการลิงก์เสียงเพลงหื้อนะเจ้า ก็ธรรมะมีท่วงทำนองต้นรายการ ต๋อนนี้นะเจ้า โควิดนะเจ้า ต้องระมัดระวังกั๋นตวยนะเจ้า แต่วานี้วันตี้ 26 เพิ่มขึ้นมา โอ๊ย นักขึ้นแล้วอะเจ้า 10 รายนะเจ้า เพิ่มขึ้นมา 10 ราย วันตี้ 25 ยังบ่เถิง 10 รายเลย คลัสเตอร์อยู่ตรงไหนพ่อง คลัสเตอร์ ถ้าอยากฮู้เรื่องคลัสเตอร์นะเจ้า จุดของคลัสเตอร์ทั้งหลาย เข้าไปดูหน้าข่าวสาร ศบค นะเจ้า ข่าวสารศูนย์ควบคุมโรคติดต่อจังหวัดเจียงใหม่นะเจ้า เปิ้นบอกว่าคำสั่งตี้ 61/2564 มาตรการควบคุมผู้เดินทางมาจากพื้นที่ควบคุมสูงสุดนะเจ้า เฉพาะคนตี้เดินทางมาจากพื้นที่ควบคุมสูงสุด หื้อเข้าไปลงสแกน CM ชนะ บ่น้อยกว่า 24 ชั่วโมงก่อนเดินทางเข้าเจียงใหม่ โดยแสดงหลักฐานการลงทะเบียนกับเจ้าหน้าที่นะเจ้า ต้องปฏิบัติตามตี้ได้รับแจ้งจากเชียงใหม่ชนะนะเจ้า ถ้าติดขัดอย่างใดนะเจ้า บ่ได้รับข้อความจาก CM ชนะ โทร 0848053131 นะเจ้า เปิ้นบอกว่ามาจากพื้นที่สุ่มเสี่ยงต้องกักตั๋วเป๋นเวลา 14 วันนะเจ้า คนที่เดินทางกลับมาจากภูมิลำเนาหรือย้ายมาจากปฏิบัติราชการ ปฏิบัติงานในเจียงใหม่เป๋นประจ๋ำนะเจ้า นักเรียน นักการทูตนะเจ้า เจ้าหน้าที่สถานกงสุล นักท่องเที่ยวนะเจ้า ก็เปิ้นบอกว่าต้องคุมไว้สังเกตการณ์ คำสั่งนี้ใจ๊ตั้งแต่ 1 มิถุนา 2564 ก็ดูกั๋นไปนะเจ้า CM ชนะ เปิ้นก็หื้อหมู่เฮาสแกนไว้นะเจ้า เป๋น สว นี่บ่ดีไปอย่างนะเจ้า ตั๋วหนังสือน้อยมหันต์เลยนะเจ้า เปิ้นว่าบ่าเฒ่าบ่ฮู้กั๋นพ่องเนาะเจ้า ตรงนี้มันก็เรื่องจริงเนาะเจ้า บ่าเฒ่าบ่ฮู้กั๋นพ่อง เฝ้าระวังคลัสเตอร์ที่เดินทางกลับจากงานแต่งงานจังหวัดสตูลนะเจ้า หลังพบผู้ติดเชื้อ 10 รายในช่วง 2 วันตี้ผ่านมา ส่วนปัจจัยเสี่ยงนะเจ้า พบการ บ่ใจ้พบกั๋นนะเจ้า พบการนำเชื้อเข้ามาจากต่างจังหวัดเพิ่มมากขึ้นกู้วัน ย้ำคนที่เดินทางเข้ามาต้องสแกนชนะนะเจ้า และกักตั๋ว วันตี้ 26 ตะวานี้นะเจ้า ดอกเตอร์ทรงยศ คำชัย หัวหน้ากลุ่มงานควบคุมโรคของสาธารณสุขเจียงใหม่ เปิดเผยเรื่องสถานการณ์ระบาดโควิดว่า วันนี้เจียงใหม่ วันนี้ก็คือวันตี้ 26 นะเจ้า พบผู้ติดเชื้อเพิ่ม 10 ราย ทำให้ยอดผู้ติดเชื้อสะสมเป๋น 4,154 ราย รักษาหายแล้ว 4,090 ราย ยังมีผู้รักษาตั๋วอยู่ในโรงพยาบาลจำนวน 38 ราย แยกเป๋นโฮงบาลหลวง 31 ราย เอกชน 7 ราย โดยในวันนี้บ่มีผู้เสียชีวิตเพิ่ม ยังอยู่ตี้ 26 รายเหมือนเก่า คือ 26 รายนี้ยอดติดเชื้อสะสมตั้งแต่เดือนเมษาผ่านมาแล้วนะเจ้า แล้วก็ มีอาการหนักแล้วถึงแก่เสียชีวิต 26 ราย แต่ว่าวันตี้ 26 นี่บ่มีใครต๋ายนะเจ้า 25 26 บ่มีใครต๋าย ขณะที่กลุ่มผู้ติดเชื้อที่ยังรักษาตัวอยู่นั้นแยกเป็นกลุ่มผู้ป่วยที่บ่มีอาการ หรืออาการเล็กน้อย 28 ราย อาการปานกลาง เปิ้นฮ้องว่าสีเหลืองเนาะ 8 ราย อาการค่อนข้างหนัก สีส้ม 1 ราย และผู้ป่วยอาการหนักสีแดง 1 รายนะเจ้า การคัดกรองเชื้อโควิดในกลุ่มผู้สัมผัสสุ่มเสี่ยง ในวันตี้ 25 ตรวจไป 701 ราย พบติดเชื้อ 10 ราย คิดเป็นร้อยละ 1.43 ปัจจัยเสี่ยงในช่วงนี้พบว่ามีการนำเชื้อเข้ามาจากต่างจังหวัดมากขึ้น จนนำเชื้อไปสู่ครอบครัวและสถานที่ทำงาน ขอเน้นย้ำให้คนตี้เข้ามาต้องสแกน CM ชนะนะเจ้า แล้วก็กักตั๋วเคร่งครัดหน่อยนะเจ้า เพื่อเศรษฐกิจของบ้านเฮานะเจ้า เพื่อเศรษฐกิจการงานของคนเชียงใหม่ตึงหมดเลยนะเจ้า ขณะที่คลัสเตอร์ของเชียงใหม่ยังคงเหลือคลัสเตอร์เฝ้าระวังห้าคลัสเตอร์ ปะผู้ติดเชื้อต่อเนื่องเป็นเวลาหลายวันแล้วนะเจ้า คลัสเตอร์ ห้าคลัสเตอร์นั้นนะเจ้า และแหมสามคลัสเตอร์ แต่ยังมีคลัสเตอร์ที่ต้องเฝ้าระวังใกล้ชิดหนึ่งคลัสเตอร์ และมีคลัสเตอร์ใหม่เพิ่มขึ้นมาหนึ่งคลัสเตอร์ ก็คือคลัสเตอร์นี้คนที่อยู่รายล้อมคนที่ติดเชื้อนั่นเองนะเจ้า คลัสเตอร์ผู้เดินทางมาจากงานแต่งงานที่สตูล พบผู้ติดเชื้อรวม 10 รายในช่วง 2 วันที่ผ่านมา โดยผู้ติดเชื้อทั้ง 10 รายของคลัสเตอร์นี้ มีภูมิลำเนาในพื้นที่ฝาง แต่กระจายพักอาศัยอยู่ในอำเภอเมืองเชียงใหม่และอำเภอฝาง โดยเจ็ดคนประกอบด้วย CM เปิ้นใจ๊รหัสนะเจ้า ใจ๊รหัสว่า CM4-2 และ CM4-223 รายงานไปแล้วเมื่อวานนี้ เปิ้นบอกมาอย่างอั้นนะเจ้า และเจ้าบ่าวเดินทางไปงานแต่งงานที่ตำบลวังประจัน อำเภอควนโดน จังหวัดสตูล เมื่อวันที่ 13 มิถุนา และเดินทางกลับเชียงใหม่หกคน ในวันที่ 19 มิถุนานะเจ้า คลัสเตอร์พักอยู่อำเภอเมืองเชียงใหม่ และได้แพร่กระจายโรคสู่ผู้สัมผัสในครอบครัว ตรวจพบติดเชื้อสี่รายนะเจ้า ในครอบครัวของคลัสเตอร์ แล้วผู้ติดเชื้อก็เดินทางกลับไปบ้านที่อำเภอฝางเมื่อวันที่ 19 โดยนั่งรถตู้เชียงใหม่ฝางเวลาบ่าย 3 ถึงเวลา 6 โมง จ้างเหมารถสองแถว ปากตางขึ้นบ้านพักที่ดอยอ่างขาง และกักตั๋วตี้บ้าน จนถึงวันที่ 23 มิถุนา ฮู้ข่าวว่าเกิดคลัสเตอร์งานแต่งในสตูล จึงเข้าตรวจหาเชื้อในวันที่ 24 ส่วน CM229 กับ 4236 เป็นผู้สัมผัสร่วมบ้านกั๋นในอำเภอเมือง ระหว่างวันที่ 20 ถึง 24 มิถุนา CM4231 ไปโรงเรียนโกวิทธำรงทุกวันนะเจ้า CM4230 เรียนออนไลน์ ส่วน CM4232 และ CM4299 เป็นป้อเป็นแม่ของคนตี้ไปงานแต่งงาน ขายของชำย่านหนองปลาคั่ง หลังจากฮู้ว่า CM4222 และ 4233 ติดเชื้อโควิด 19 เข้าตรวจตี้โรงพยาบาลนครพิงค์วันที่ 25 และพบเชื้อโควิด คนที่เดินทางมาจากจังหวัดสตูล พบผู้สัมผัสเสี่ยงสูง 48 ราย ในครอบครัวเจ็ดราย ผลบวกสี่ราย หนองปลาคั่งนะเจ้า พบผลลบสองราย รอผลหนึ่งราย ผู้สัมผัสในยานพาหนะรถตู้ผู้โดยสารเจียงใหม่ฝางห้าราย อยู่ระหว่างรอตรวจ และผู้สัมผัสในชุมชนเพื่อนร่วมห้อง ป.6/4 โรงเรียนโกวิทธำรง 36 ราย อยู่ระหว่างรอตรวจ ทั้งหมดต้องกักตั๋ว 14 วัน ผู้สัมผัสสุ่มเสี่ยงในสายการบินเวียดเจ็ท เฉพาะเที่ยวบินกรุงเทพเชียงใหม่ ที่นั่งสองแถวหน้า สองแถวหลัง จำนวน 24 ราย อยู่ระหว่างติดตามตั๋วเข้าตรวจ ผู้สัมผัสเสี่ยงต่ำ เป็นผู้นั่งห่างออกไป 73 ราย เฝ้าสังเกตอาการ 14 วัน ถ้ามีอาการก็ขอรับการตรวจนะเจ้า ส่วนผู้ติดเชื้อรายอื่นๆ แหมสองราย ประกอบด้วย CM4237 เป็นหญิงไทย อายุ 57 ปี๋นะเจ้า ภูมิลำเนาแม่วาง ตรวจทำหัตถการเนื่องจากเป็นโรคหัวใจก่อนวันที่ 24 มิถุนายน กิจวัตรส่งบุตรไปโรงเรียนบ้านปันตน ทำงานตี้สวนบ้านญาติ ซื้ออาหารจากรถพุ่มพวงตี้บ้านหัวฝาย อะยะ โอ้ อ๋อ บ้านหัวฝาย วันที่ 24 มิถุนายน ไปตรวจโรคประจำตัวตามนัดที่โรงพยาบาลแม่วาง และไปสระผมที่ร้านในหมู่บ้าน ไปเยี่ยมบ้านและซื้ออาหารวันที่ 25 มิถุนายน อ๋อ หัวฝายแม่วางนะเจ้า บ่ใจ้หัวฝายเจียงใหม่ ทนายปอใจ๋ตุ้มๆ ต่อมๆ เลย รถพุ่มพวงแถวบ้านทนายปอมีเยอะนะเจ้า แพทย์โรงพยาบาลแม่วางนะเจ้า นัดตรวจหาเจื๊อ และพบเจื๊อในวันที่ 26 มิถุนา ซึ่งรายนี้ยังบ่ปะแหล่งสัมผัสโรคที่ชัดเจนนะเจ้า อยู่ระหว่างการสอบสวน เป็นการสัมผัสในครอบครัวหกราย สัมผัสในชุมชนสองรายนะเจ้า รอผลตรวจ กักตัว 14 วัน ผู้สัมผัสเสี่ยงต่ำ คนที่ซื้อของรถจักรพุ่มพวงบ้านหัวฝายก็ระวังกั๋นตวยนะเจ้า หัวฝายแม่วางนะเจ้า บ่ใจ้หัวฝายในอำเภอเมือง แล้วก็รายสุดท้าย CM4228 อาชีพทันตแพทย์ ภูมิลำเนาแม่ริมนะเจ้า เดินทางมาจากกรุงเทพฯ มีไทม์ไลน์ในช่วงเดือนมิถุนายน ให้บริการที่คลินิกทันตกรรมที่กรุงเทพฯ แล้วฮู้ภายหลังว่าผู้รับบริการวันที่ 9 มิถุนาติดเจื๊อโควิด 19 หนึ่งราย วันที่ 17 มิถุนาเข้ารับตรวจผลเป็นลบนะเจ้า วันที่ 21 มิถุนาเริ่มมีอาการเจ็บคอ ไปตรวจที่โรงพยาบาลเอกชน แพทย์วินิจฉัยเป็นทอนซิลอักเสบ วันที่ 23 มิถุนาเดินทางกลับเจียงใหม่ด้วยสายการบินนกแอร์ เที่ยวบิน DD8 นะเจ้า ตี้นั่ง 55B เวลา 4 โมงเกิ่ง โดยมีแม่และลูกออกมารับที่สนามบิน 24 มิถุนากักตั๋วอยู่บ้าน วันที่ 25 มิถุนาอาการยังบ่ดีขึ้น เข้ารับการตรวจเจื๊ออีกครั้งและพบเชื้อ มีผู้สัมผัสเสี่ยงสูง 11 รายในครอบครัวสามราย และยานพาหนะนกแอร์สองราย แถวหน้าสองราย แถวหลังแปดราย กำลังโทรติดตามหื้อเข้ามารับตรวจ ส่วนคนตี้นั่งตำแหน่งอื่นเป็นผู้สัมผัสเสี่ยงต่ำนะเจ้า ขอย้ำ คนเจียงใหม่รักษามาตรการป้องกันส่วนตัวอย่างเคร่งครัด หน้ากากนะเจ้า หน้ากากอนามัยตลอดเวลา ล้างมือนะเจ้า มีสเปรย์ พกสเปรย์ติดมือตลอดนะเจ้า ขอย้ำ ถ้าไปไหนนะเจ้า ถ้ากิ๋นข้าวฮ้านหรือว่าตังนอกก็เอาแอลกอฮอล์สเปรย์ฉีดนะเจ้า เอาพกส่วนตั๋วนะเจ้า บ่ต้องเอาใจ๊ของร้าน ของร้านเพิ่มต้นทุนของเปิ้นนะเจ้า เฮาเซฟของเฮา เฮาก็ได้จากสถานที่อื่นหลายๆ ตี้นะเจ้า ขอย้ำคนเจียงใหม่รักษามาตรการป้องกันเหล่านี้นะเจ้า ระยะห่าง งดเลี้ยงสังสรรค์และงานรวมกลุ่ม และให้ไปรับฉีดวัคซีนต๋ามตี้ลงทะเบียนไว้นะเจ้า ถ้ายังบ่ได้ลงทะเบียนก็ลงทะเบียนเลย แต่วานี้ทนายปอบ่แน่ใจ๋ว่าเปิ้นเมสเสจข้อความมา ทนายปอลบข้อความนั้นไป มีข้อความคำว่าโควิด 19 ตวยอะ โอ๊ย หมู ทนายปอจะเยียะใดดี ลงทะเบียนกับ อสม. ในชุมชนนะเจ้า เปิ้นจะหื้อทนายปอได้ฉีดหรือเปล่านี่ ทนายปอก็ยังบ่แน่ใจ๋เลย ที่สำคัญต้องจ้วยเหลือทีมโควิดหมู่บ้านในการตรวจสอบเป๋นหูเป๋นต๋ากั๋นนะเจ้า ใผตี้เดินทางจากตี้ซุ่มเสี่ยงตังหลายนะเจ้า แจ้ง อสม. ดูแลซึ่งกั๋นและกั๋นนะเจ้า คนในชุมชน และอย่าลืมสแกน CM ชนะ ยอดสะสมตั้งแต่เมษาก็หมื่นกว่าราย ติดต๋ามตั๋วได้ 16,297 ราย คิดเป๋นร้อยละ 88.76 ยังมีผู้ที่ไม่สแกน CM อีกจ๋ำนวนนึ่ง จึงขอหื้อจ้วยๆ กั๋นนะเจ้า ที่พักอาศัย โรงแรม หอพักต่างๆ แจ้งหื้อคนเดินทางมาสแกน CM ชนะ รายงานตั๋วเจ้าหน้าที่สาธารณสุขจังหวัดเจียงใหม่ กักตั๋วอย่างเคร่งครัดตวยนะเจ้า ด้านก๋านฉีดโควิดนะเจ้า ฉีดวัคซีนโควิดจังหวัดเจียงใหม่ ในสถานการณ์แบบนี้ประชาชนทุกคนต้องตัดสินใจ๋เข้าร่วมนะเจ้า ก๋ำแปงเวียงป้องกั๋นโรคโควิด 19 หื้อคนเจียงใหม่กั๋นร้อยละ 70 เกินนะเจ้า แต่ว่าอยากหื้อลงทะเบียนมากกว่านี้ หื้อมันเต็ม 100% หื้อขึ้นจื้อของคนเจียงใหม่ ร่วมแรงร่วมพลังของคนเจียงใหม่นะเจ้า ตี้ต้องก๋านรับวัคซีนนะเจ้า ต๋อนนี้ 1.2 ล้านคน ขณะนี้มีผู้ประสงค์ฉีดแล้ว 800,000 กว่าคน คิดเป๋นร้อยละ 69 คงค้างอีกร้อยละ 32 จะไปถึงเป้าหมายเกิดภูมิคุ้มกันหมู่ที่ป้องกันโรคโควิด 19 ได้ในขณะนี้นะเจ้า ร่วมมือร่วมใจ๋กั๋นนะเจ้า เจิญจวน คุณน้าตี้ซอย 5 ธันวานะเจ้า เปิ้นขี่รถมาถาม โอ๊ย ข้าเจ้าไปฉีดโควิดนะ ข้าเจ้าก็บ่เป๋นหยังสักอย่าง ข้าเจ้านึกว่าข้าเจ้าจะเมาหัวเมาเก๊า ไปนั่งฉีดสักกำ เออ บ่เป๋นหยังสักอย่าง ขี่รถปิ๊กบ้านได้สบาย อี่ป้าเป๋นใดพ่อง อี้ เปิ้นก็มาถามกั๋น เจ้าหมู่เจ้าจุมนะเจ้า เปิ้นไปฉีดโควิดกั๋นมา เปิ้นก็บอกว่าเปิ้นบ่เป๋นหยัง เปิ้นสบายดี รุ่นปี้ทนาย ทนายปอ เปิ้นก็บอกว่า โอ๊ย ไปฉีดมานะ ก่อนไปฉีดก็งดกาแฟเนาะ งดกาแฟ งดยาความดัน งดสะปะหั้นสะปะนี่ ปรากฏว่า งดอาหารไขมัน พอไปฉีดแล้ว ฉีดบ่เถิงกึ่งชั่วโมง โอ๊ย เมาหัวเมาเก๊า ปวดหัวขนาด เยียะจะใดดี ตี้ไหนได้ เปิ้นบอกว่า เออ เอ้ย บ่เฮ้ย ข้าจะลงแดงกาแฟ บ่ใจ้ว่าจะลงแดงโควิด บ่ใจ้โควิด-19 สักกำ ก๋ายเป๋นว่าลงแดงจะขาดกาแฟบ่ได้นั่นเองนะเจ้า ก็เลยนั่งพักเกิ่งชั่วโมงไปกิ๋นกาแฟ โอ๊ย สบาย โล่งโป่งแต๊เนาะเจ้า แล้วรอเข็มต่อไป เข็มที่ 2 แค่นั้นเอง แต่บางท่านก็บอกว่า โอ๊ย ผมฉีดมาแล้ว ทั้งเข็ม 1 เข็ม 2 สบายบือ บ่มีโรคหยังสักอย่างนะเจ้า แต่ว่าต๋อนนี้อันตรายก็คือ โควิดอินเดียนะเจ้า โควิดอินเดีย โควิดแอฟริกา ตี้เป๋น จะอยู่ในภูมิคุ้มกันของชิโนฟาร์ม หรือว่าชิโนแวคหรือเปล่า บ่แน่ใจ๋ แอสตราเซเนกาอยู่ สามารถคุ้มกันได้หรือเปล่า แต่ว่าอย่างน้อยก็ยังได้เสริมภูมิคุ้มกันขึ้นมา 50-60% นะเจ้า จะได้บ่เจ็บป่วยที่มีอาการทุกข์ทรมานนะเจ้า อาการทุกขเวทนาทรมานเหล่านี้ เราจะรักษาตัวเราได้โดยการรักษาทางเจริญสมาธิ เจริญปัญญาได้นะเจ้า ตรงนี้ทนายปออยากเจิญจวนหมู่เฮา เจริญสมาธิ เจริญปัญญา ในป้องกันโควิดกั๋นนะเจ้า PM เป็นพิษ โควิดเป็นภัย ใส่ใจสุขภาพ วันนี้เสนอตอน 8 วิธีป้องกันโรคโควิด-19 การเพิ่มระยะห่างทางสังคม Social Distancing 8 วิธีปฏิบัติป้องกันโรคโควิด-19 วิธีที่ 1 ห้ามไปพื้นที่แออัดต่างๆ เช่น สถานบันเทิง โรงเรียน โรงภาพยนตร์ กิจกรรมกีฬา เปลี่ยนเป็นการทำงานที่บ้าน สื่อสารผ่านอินเทอร์เน็ต และเรียนออนไลน์ วิธีที่ 2 เปลี่ยนพฤติกรรมการแสดงความสัมพันธ์ด้วย ห้ามกอดหรือจูบ วิธีที่ 3 หลีกเลี่ยงการเข้าไปในห้องที่แออัด ห้องประชุม ห้องชุมนุมขนาดใหญ่ เพื่อลดการรับและแพร่กระจายเชื้อโรค วิธีที่ 4 หลีกเลี่ยงกิจกรรมที่มีคนเยอะ ควรใส่หน้ากากอนามัย หน้ากากผ้า เพื่อป้องกันการติดเชื้อ วิธีที่ 5 ระวังการใช้สิ่งของสาธารณะ และของที่ใช้ร่วมกับผู้อื่น เช่น ราวบันได ลูกบิด รีโมทคอนโทรล ปุ่มกดลิฟต์ และควรล้างมือทุกครั้งหลังสัมผัสสิ่งของสาธารณะ วิธีที่ 6 ควรหลีกเลี่ยงชั่วโมงเร่งด่วนในสถานที่ที่มีคนเยอะ เช่น รถสาธารณะ หรือร้านสะดวกซื้อ วิธีที่ 7 ควรอยู่ห่างๆ กันอย่างน้อย 1-2 เมตร เพื่อลดโอกาสการรับ และแพร่กระจายเชื้อโรค วิธีที่ 8 ควรอยู่บ้านให้มากที่สุด เพื่อไม่ให้ออกไปรับเชื้อข้างนอก โอกาสติดเชื้อก็จะน้อยลง สนับสนุนโดย สำนักงานสาธารณสุขจังหวัดเชียงใหม่ ร่วมกับชมรมผู้ประกอบการวิทยุกระจายเสียงเชียงใหม่ PM เป็นพิษ โควิดเป็นภัย ใส่ใจสุขภาพ วันนี้เสนอตอน 7 ขั้นตอนล้างมือป้องกันโควิด-19 ช้าง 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 น้องเคยเห็นช้างหรือเปล่า ร้องเพลงนี้สองรอบพร้อมกับ 7 ขั้นตอนการล้างมือ ป้องกันโควิด-19 เริ่มกันเลยนะคะ 1 ฝ่ามือถูฝ่ามือ 2 ฝ่ามือถูหลังมือ 3 ประกบฝ่ามือถูซอกนิ้ว เอา 4 ฝ่ามือขัดหลังนิ้ว 5 ถูนิ้วโป้ง 6 ขัดฝ่ามือด้วยปลายนิ้ว 7 ถูรอบข้อมือ 7 ขั้นตอนง่ายๆ เริ่มวินาทีนี้ปลอดภัยอย่างแน่นอน สนับสนุนโดย สำนักงานสาธารณสุขจังหวัดเชียงใหม่ ร่วมกับชมรมผู้ประกอบการวิทยุกระจายเสียงเชียงใหม่ นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน อ้ายผมครับ ไอ้ก้อง เปิ้นอกหักครับ หงอยคือหมาเหงานี่ ห่างจากวัดมาโดนแล้ว บ่มีวี่แววสิกลับไป ตั้งแต่โยมลาสิกขาไป แล้วจั่งใดคือมาเป๋นลายตาง วัดสิร้างหรือวัดสิรุ่ง โยมสิคอยพยุง ว่าสันว่า มีข่าวดาดลอกเกี่ยวกับวัดมา บัดสิว่าโยมเฮ็ดใจ๋บ่ได้ ใสว่าสิบ่ถิ่มวัด ใสว่าสิจัดผ้าป่ามาให้ ใสว่าสิบ่เปลี่ยนไป ใสว่าสิฝากใจ๋ไว้กับวัด ใสว่าสิบ่ถิ่มวัด ใสว่าสิจัดกฐินมาให้ ใสว่าสิเฮ็ดบุญบ้านใหม่ ใสว่าสิบ่ลืมวัดเฮา วัดอาจพังลงยาวยาว ย้อนบ่าวสาวศรัทธามารวนเร บ่กึ๊ดบ่ฝันว่าวัดสิฮ้างสิเพ เมืองพุทธเดคำนี้ให้มีหวัง ฝากชาวพุทธเห็นใจ๋พระบ้าง อย่าปล่อยวางว่าไม่ใช่หน้าที่ เข้าวัดเด้อหากได้ฟังเพลงนี้ ยังมีพระธรรมคุ้มใจ๋ ใสว่าสิบ่ถิ่มวัด ใสว่าสิจัดผ้าป่ามาให้ ใสว่าสิบ่เปลี่ยนไป ใสว่าสิฝากใจ๋ไว้กับวัด ใสว่าสิบ่ถิ่มวัด ใสว่าสิจัดกฐินมาให้ ใสว่าสิเฮ็ดบุญบ้านใหม่ ใสว่าสิบ่ลืมวัดเฮา ภาวนาคุ้มค่าอย่าปล่อย ใจ๋เศร้าสร้อยหื้อหวนคืนมา ใสว่าสิบ่ถิ่มวัด ใสว่าสิจัดผ้าป่ามาให้ ใสว่าสิบ่เปลี่ยนไป ใสว่าสิฝากใจ๋ไว้กับวัด ใสว่าสิบ่ถิ่มวัด ใสว่าสิจัดกฐินมาให้ ใสว่าสิเฮ็ดบุญบ้านใหม่ ใสว่าสิบ่ลืมวัดเฮา ใสว่าสิบ่ถิ่มวัด เจ้า อย่าทิ้งวัดนะเจ้า ธรรมะมีท่วงทำนอง ต้องขอบคุณทีมธรรมะมีท่วงทำนองนะเจ้า ผลิตโดยกลุ่มผึ้งบุญโปรดักชั่นนะเจ้า แล้วก็หลายๆ เพลงนะเจ้า พอดีตะกี้ต๋าลายนะเจ้า ใสบ่ถิ่มวัดไปหันใสบ่ถิ่มกั๋น ถ้าใสบ่ถิ่มกั๋นของก้องห้วยไร่นะเจ้า แต่นี่ใสบ่ถิ่มกั๋นก็คือธรรมะมีท่วงทำนองของท่านพันตรีสุธี สุขสากลนะเจ้า แป๋งธรรมะมีท่วงทำนอง หื้อหมู่เฮาได้เจริญหูเจริญใจ๋กั๋นนะเจ้า แต่วิธีปฏิบัติป้องกั๋นโรคโควิดนะเจ้า อย่าไปพื้นที่สุ่มเสี่ยง ต๋อนนี้คลัสเตอร์อยู่ตี้โรงเรียนโควิดนะเจ้า หัวฝาย หมู่บ้านหัวฝายแม่วางนะเจ้า ก็รถพุ่มพวงแถวหัวฝายแม่วางนะเจ้า แล้วก็ในอำเภอเมืองเจียงใหม่ก็ระมัดระวังกั๋นตวยนะเจ้า บ่ฮู้ว่ายุพราช มงฟอร์ตปิดไปหรือยังนะเจ้า มงฟอร์ตมัธยมตี้เปิ้นไปงานแต่งงานปิ๊กมานะเจ้า แล้วก็คุณหมอทันตะนะเจ้า แล้วขั้นตอนการล้างมือนะเจ้า คลิปขั้นตอนการล้างมือของ สสส กับวิทยุสมัครเล่นนะเจ้า เปิ้นทำสปอตขึ้นมา เพื่อเผยแพร่หื้อหมู่เฮา แล้วต๋อนนี้กรุงเทพฯนะเจ้า ประกาศเมื่อวานนี้ ล็อกดาวน์แล้วนะเจ้า ล็อกดาวน์หลาย ปริมณฑลนะเจ้า กรุงเทพฯ ปริมณฑลนะเจ้า ประกาศราชกิจจาธิกานะเจ้า ฉบับตี้ 25 ลงนามโดยท่านนายกตู่นะเจ้า มีสาระสำคัญคือล็อกดาวน์กรุงเทพฯ ล็อกดาวน์นครปฐม นนทบุรีนะเจ้า ปทุมธานี สมุทรปราการนะเจ้า สมุทรสาครนะเจ้า เป็นต้นเนาะ ประกาศล็อกดาวน์เมื่อวานนี้ วันตี้ 27 กรุงเทพฯมหานคร เริ่มวันตี้ 28 นี้นะเจ้า ล็อกดาวน์กรุงเทพฯมหานคร ประกาศวันตี้ 27 เริ่มวันแรกคือวันตี้ 28 สมุทรสาครและพื้นที่จังหวัดชายแดนภาคใต้มีนราธิวาส ปัตตานี ยะลา สงขลา สรุปก็คือล็อกดาวน์ปิดแคมป์ก่อสร้าง 30 วัน เพื่อควบคุมและชะลอการระบาดโรคเชื้อไวรัส 19 จำหน่ายอาหารหรือเครื่องดื่มในร้านอาหารทั้งหมดหื้อปิด ดำเนินการเฉพาะซื้อกลับบ้านนะเจ้า บริโภคตี้อื่นบ่ได้นะเจ้า ห้าง ศูนย์การค้า คอมมูนิตี้มอลล์ หื้อเปิดดำเนินการได้ถึงแค่ 3 ทุ่ม งดการหื้อบริการเพิ่มเติมในพื้นที่โรงมหรสพ โฮงหนัง สวนน้ำนะเจ้า พื้นที่ศูนย์อาหาร และพื้นที่ระยะห่าง ทิ้งระยะห่างนะเจ้า บ่หื้อนั่งกิ๋นนะเจ้า ระวังบุคคลในพื้นที่ที่พักคอย เพิ่มประสิทธิภาพระบบการหมุนเวียนอากาศนะเจ้า แล้วก็โรงแรม ศูนย์การค้า ศูนย์การแสดงนิทรรศการ หื้อเปิดต๋ามเวลาปกติ งดกิจกรรมการประชุมสัมมนา จัดเลี้ยง ห้ามจัดกิจกรรมที่มีการรวมกลุ่มนะเจ้า นี่คือข้อเพิ่มเติมของราชกิจจานุเบกษา จังหวัดที่อยู่ในพื้นที่สุ่มเสี่ยงนะเจ้า แล้วก็นะเจ้า ส่วนบริการของเจียงใหม่เฮา วันตี้ 28 นะเจ้า เปิ้นจัดรถนะเจ้า รถเมล์ไว้บริการจาวบ้านสามจุดนะเจ้า ตี้ไปฉีดโควิดหื้อหมู่เฮาจาวเจียงใหม่นะเจ้า มีรถเมล์รอบเวียงตรงนี้นะเจ้า ทนายปอก็เลยนำมาเล่ามาแจ้งหื้อหมู่เฮาได้ฮับฮู้ว่า เทศบาลนครเจียงใหม่นะเจ้า กับส่วนงานสาธารณะของเจียงใหม่จัดรถเมล์นะเจ้า หื้อบริการฟรีนะเจ้า นั่งรถฟรีไปฉีดโควิด 19 นะเจ้า ไปฉีด บ่ใจ้ฉีดเจื้อโรคนะเจ้า ฉีดวัคซีนโควิด 19 กั๋นนะเจ้า ตรงนี้ก็ว่ากั๋นไปนะเจ้า เปิ้นก็จะมีรถเมล์ป้ายตี้บอกกั๋นนะเจ้า ถามตางกั๋นได้ ว่าจะไปฉีดตี้ไหน จุดฉีดมีสามจุดในเจียงใหม่นะเจ้า สี่เอ็มชนะกับ เปิ้นว่ากฎเหล็กสามข้อนะเจ้า ในก๋านป้องกั๋นโควิด อยู่ห่างกั๋นอย่างน้อยระยะ 1 เมตรถึง 2 เมตรนะเจ้า ตรงนี้อย่าลืมนะเจ้า แล้วขั้นตอนก๋านล้างมือเจ็ดวิธีนะเจ้า ใส่แมสนะเจ้า หนึ่ง ใส่แมส สอง อยู่ห่างกั๋นนะเจ้า 1 ถึง 2 เมตรนะเจ้า ล้างมือนะเจ้า ล้างมือทุกซอก ล้างมือ หน้ามือ ใส่แมสนะเจ้า ใส่หน้ากากนะเจ้า สังคมใส่หน้ากากนะเจ้า ปัจจุบันนี้ต้องเป๋นสังคมใส่หน้ากากกั๋นแล้วนะเจ้า แล้วอย่าลืมนะเจ้า ใครตี้ลงทะเบียนฉีดโควิดแล้ว อย่าลืมนะเจ้า ไป เริ่มตั้งแต่วันจันทร์นะเจ้า ตี้มีรถเมล์นะเจ้า รถเมล์หื้อบริการฟรี นั่งเพื่อไปฉีดโควิด วัคซีนนะเจ้า วัคซีนจะหลายจื้อนะเจ้า แล้วก็มาจากหลายบริษัท วัคซีนต่างๆ ได้รับการทดสอบเพื่อความปลอดภัยของหมู่เฮาจาวบ้านตังหลายแล้วนะเจ้า เปิ้นถึงนำมาฉีด แล้วก็การพัฒนาวัคซีนโควิดเป็นไปอย่างรวดเร็วและได้มาตรฐานนะเจ้า และจะบ่แพร่เชื้อหื้อหมู่เฮาได้เสียหายต่อสุขภาพร่างกายนะเจ้า เพราะฉะนั้นเราต้องระมัดระวังสภาวะอารมณ์ของเราเอง จัดการกับความเครียดของเรานะเจ้า ถ้าฮู้ว่าเริ่มอารมณ์ดันทุรังสูง ก็หาวิธี นึ่ง ฟังเพลงนะเจ้า บ่อั้นก็ไปทำหื้อสภาวะกายนะเจ้า อาบน้ำ ดื่มน้ำเย็นนะเจ้า แล้วก็เดินเล่น ดูทีวี พักผ่อนร่างกาย ก้าวผ่านความเครียดนั้นไปหื้อได้นะเจ้า ก้าวผ่านความรุนแรงภายในครอบครัวไปหื้อได้นะเจ้า ในเรื่องของปัจจัยอาชีพนะเจ้า ปัจจัยในการทำงานตรงนี้ อย่างน้อยต๋อนนี้นะเจ้า ชิโนแวคได้รับการรับรองจาก WHO แล้วนะเจ้า เพราะว่ามีการฉีดกั๋นหลายๆ ตี้กั๋นทั้งหมดแล้วนะเจ้า ต๋อนนี้พื้นที่สุ่มเสี่ยงที่อยู่ในอันดับหนึ่งของประเทศไทยนะเจ้า กรุงเทพฯ สมุทรปราการ ชลบุรี สมุทรสาคร ปทุมธานี สงขลา นนทบุรี ปัตตานี นครปฐม ยะลา อยู่ใน 1 ใน 10 จังหวัดที่อยู่ในสีแดง และต๋อนนี้ล็อกดาวน์แล้วนะเจ้า ดูแลกั๋นนะเจ้า ดูแลกาย ดูแลใจ๋ซึ่งกั๋นและกั๋นนะเจ้า อย่าทับถมนะเจ้า ถ้าฮู้ว่าใผติดเชื้อโควิดก็บ่ต้องไปเข้าใก้เปิ้น แต่อย่าไปพูดทับถมเปิ้นนะเจ้า บ่มีใผอยากติดเชื้อนั้นนะเจ้า เปิ้นก็ระมัดระวังกั๋นหมดแล้วทุกคนในปัจจุบันนี้ แต่ด้วยเหตุจ๋ำเป๋นของก๋านทำงานนะเจ้า เหตุจ๋ำเป๋นของสภาวะเศรษฐกิจ จ๋ำเป๋นจะต้องไปเจอก๋านสุ่มเสี่ยงทั้งหมดนะเจ้า กรุงเทพฯ นะเจ้า เปิ้นบอกว่ากรุงเทพฯ วันตี้ 27 ตี้ผ่านมานี้นะเจ้า เขตตี้สุ่มเสี่ยงนะเจ้า มีเขตพระนคร บางซื่อ มีนบุรี วัฒนานะเจ้า ทวีวัฒนา บางขุนเทียน สถานที่เขตพระนครก็คือลานจอดรถสำนักงานเขตพระนครนะเจ้า บางซื่อนี่จะเป๋นศูนย์เยาวชนเตชวนิชนะเจ้า สนามกีฬาเฉลิมพระเกียรติ 72 พรรษานี่จะเป๋นมีนบุรีนะเจ้า ลานกีฬาแสงทิพย์ปรีดีพนมยงค์ สุขุมวิท 71 นะเจ้า เขตวัฒนา แล้วก็วัดโกมุทพุทธรังสีนี่ทวีวัฒนานะเจ้า อยู่แถวกรุงธนเหนือ แล้วก็วัดกำแพงบางขุนเทียน กรุงธนใต้นะเจ้า นี่คือเขตพื้นที่สุ่มเสี่ยงนะเจ้า ก็ระมัดระวังกั๋นในแต่ละพื้นที่นะเจ้า พิษณุโลกนะเจ้า พิษณุโลกเปิ้นมีรถชีวนิรภัยพระราชทานในวันตี้ 26 ตี้ผ่านมา ก็ออกพื้นที่ตรวจคลัสเตอร์ทั้งหลายนะเจ้า เปิ้นไปจ้วยตรวจตี้ทัณฑสถาน ว่ากั๋นไปต๋ามสถานการณ์ หมดเวลาสำหรับทนายปอแล้วนะเจ้า อยากเตือนนะเจ้า ใผตี้ฮู้ตั๋วเองเป๋นเจื้อโรคนะเจ้า โควิด แล้วก็คลัสเตอร์ แล้วยังฝืนออกไปเจอจาวบ้านแหม ตรงนี้มีความผิดกฎหมายอาญานะเจ้า เจตนาแพร่เชื้อโรคนะเจ้า เพราะฉะนั้นคุมตั๋วเองไว้ได้ภายใน 14 วัน กักตั๋วไปฉีดวัคซีน ไปหาโรงบาล คุณหมอตี้โรงบาลนะเจ้า นมัสการลาและสวัสดีญาติธรรมทุกท่านเจ้า นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน ชะตาฟ้า หรือบารมีชักนำ ถึงอยู่แสนไกลล้ำ พระธรรมไม่มีหมองไหม้ ฟ้าเพียงดินยังถวิลฝันใฝ่ เข้าดงขมิ้นเมื่อใด อิ่มอกอิ่มใจเสมอ